오늘은 한나의 기도라는 제목으로 하나님의 말씀을 증거하겠습니다. ハンナの祈りという題をもって御言葉をお伝えします。 한나는 사무엘이라는 그런 위대한 선지자를 낳은 믿음의 사람입니다. ハンナは偉大な預言者であるサムエルの母親でもあります。 사무엘은 마지막 사사이기도 했고요. サムエル彼女の息子でありますサムエルは士師時代の最後の士師でありました。 사무엘이 사울 왕에게 기름을 붓고 그리고 다윗 왕에게 기름을 붓습니다. 다시 말해서 왕국 시대와 사사 시대를 연결하는 중요한 인물이 사무엘입니다. 彼はその士師時代の最後の人としてまた続けてつながっていきます。これから続けています王国時代へのつなぎとしましてまずサムエルはサウル王にも油を注ぎその後のダビデ王にも油を注ぐことになります。 그런데 이 아들을 보면 하나님께서 한나의 기도를 통해서 사무엘을 낳게 하셨다는 겁니다. でもこの家庭を見ますとこの母親でありましたハンナの祈りを通して神様がこのサムエルを授けてくださったことがわかります。 그래서 이 기도라는 것이 얼마나 중요한가를 우리에게 다시 한번 깨닫게 합니다. この祈りがとても大事であったことがわかります。 한나는 사랑스러움이란 뜻을 갖고 있어요. ハンナという名前の意味は愛らしい愛するという意味があります。 은혜롭다라는 뜻을 가지고 있습니다. また恵み深いという意味があります。 이처럼 이름 그대로 한나는 많은 사랑을 받으면서 주위에 있었습니다. このように名前のごとく彼女は愛されている人でありました。 이 남편의 이름은 엘가나라는 사람이었습니다. 彼女の夫はエルカナという名前でありましたが 성경에 보면 사무엘 보면 에브라임에 거한 사람이라고 기록되어 있어요. 聖書を見ますとサムエルはエフライムの人であるとあります。 에브라임이라는 땅은 이스라엘이 가나안을 정복할 때 제일 처음에 점령한 땅이기도 합니다. エフライムというのはイスラエルがカナンを征服した時に一番最初に征服した地でもあります。 그래서 이스라엘의 굉장히 중요한 요충지이기도 해요. ですからイスラエルにとっては非常に大切な土地でありました。 그런데 엘가나라는 사람이 왜 이곳에 있었을까요? なぜエルカナという人がサムエルの父親がですねここにいたかと言いますと 엘가나는 사실은 에브라임 부족 사람이 아닙니다. 実際このエルカナという人はエフライム出身ではありませんでした。 엘가나는 레이 사람이었어요. 彼はレビ出身であります。 레이 사람은 하나님이 보내신 곳에 어딘지 가는 거예요. レビ部族というのは神様の命令に従って行くといえばどこにでも行く自分の固有の土地を持っていない人たちであります。 다른 사람들은 다른 부족들은 다 자기 땅을 가지고 있습니다. 12部族のうちレビ部族以外は全部11部族は自分の土地というものを与えられていました。 다른 부족에게 하나님께서 그 땅을 허락하셨어요. そのように神様が分割してくださいましたが 그런데 상속지를 하나님은 레이 부족에는 허락지 않으셨습니다. 12部族のうちレビ部族だけには神様は相続地を与えませんでした。 이 레이 부족을 12부족에 다 이렇게 찢어가지고 보냈어요. そのレビ部族をですね自分の土地がありませんのでそれぞれ別々のところに分散して送りました。 그래서 레이 부족은 다 흩어져가지고 각 사람이 이 레이 부족이 12부족으로 나뉘어서 이렇게 파송되어서 그 지역에 살았습니다. ですからレビ部族は他の11部族のところにそれぞれがですね分かれて派遣されて自分の土地というもの固有の土地を持たないで生活しました。 그래서 이 엘가나라는 사람은 에브라임 사람이 아니라 레위 부족 사람으로 에브라임에 있었던 것이죠. エルカナという人はレビ部族としてそれぞれのところに送られたうちそのエフライムの人たちのところに送られて生活していたわけです。 이런 환경 가운데 엘가나에게는 2명의 아내가 있었습니다. このような中にエルカナという人には2人の奥さんがいました。 우리가 잘 아는 한나라는 사람하고요. 1人はハンナであり 분인나라는 사람입니다. もう1人はペニンナでありました。 그런데 이 두 사람을 가지고 있다라는 것은요, 사실은 하나님께서 원치 아니하시는 겁니다. もちろんこのように一夫多妻であるということ、2人の奥さんがいるということは神様の喜ばれる生き方ではありませんでした。 어떤 사람은 성경에 이렇게 옥상이 많은 것을 보고요, 이거 일부 다처제다. 그래서 여기 많은 여자를 거느려도 된다. 뭐 이렇게 주장하는 사람도 있어요. ある人はですね、聖書にこのような一夫多妻の記事が書かれているからこれはいいんじゃないかという人もいますが、 이것은요 무식해도 진짜 무식한 사람이에요. 本当に聖書をよく知らないからそのようにおっしゃると思いますが、 성경을 잘 읽은 사람은 하나님의 뜻이 무엇인지를 압니다. 聖書はですね、
綺麗な人だけの良いことだけが書かれている人間の罪の歴史が書かれていますから、それをよくわかると思います。 하나님의 원뜻은 한 사람이 한 여인을 만나서 가정을 이루는 것이 하나님의 뜻이에요. 神様の御心は一人の男性と一人の女性が一つの家庭を作ることが御心であります。 근데 사람은요 그렇지 못하다는 겁니다. 人がそのようにできない記事が聖書の歴史であります。 심지어 믿음의 조상이라는 사람들도요 보면요 그래서 많은 여인들을 거느렸던 그런 일들이 성경에 많이 기록되어 있습니다. 偉人と言われている信仰の先輩たちもですね、そのような生き方、神様が喜ばれない生き方をしたことがそのまま露骨に聖書には記録されています。 사회적 역사적인 배경으로 피치 못할 경우도 있어요. 社会的にも本当にこれは恥ずかしいような記事も書かれているんです。 왕 같은 경우에는요 자손이 끊기면 안 되기 때문에 그렇기 때문에 여러 사람들에게 씨를 남기기도 했습니다. 王はですね、その王族の子孫を絶やさないためにいろいろな女性の腹を借りて体を借りて子孫を残す場合もありました。 그렇지만 그런 것들이 나쁜 폐습으로 남으면 안 되는 거죠. でもそれが悪いことであります。良いこととして残ってはいけないことであります。 오늘 한나의 근심은 무엇입니까? ハンナの苦しみというのはここで何だったんでしょうか。 자기에게 자손이 없다라는 것이 근심이었습니다. 彼女には子供がないということが女性としての苦しみでした。 다시 말해서 자식이 없다라는 것은 뭐냐면요. 당시 사회적 한국도 이전에 뭐 최근에 많이 변했지만 자식이 없다는 것은 사회적인 부끄러움이기도 했습니다. 昔の時代はそうだったんですよね。子供がいないということを恥ずかしいというふうにする時代でありました。 그래서 이 한나도 그것에 대해 고통을 받고 있었어요. ですから彼女がそれを望んでではないんですけれども、神様が子供をくださらないことについて苦しんでおりました。 그래서 자식을 많이 낳고 번성하기 위해서 옛날에는 그렇게 여인들을 많이 거느렸던 것을 성경을 볼 수가 있어요. そのように聖書はですね、神様の御心ではありませんけれども、子孫を残すために多くの女性の体を借りた記事もあります。 그런 것을 중요시 여겼던 그러한 사회에서 이 한나는 그것 때문에 고통을 갖고 있습니다. たとえ神様が喜ばないことであっても、悪い方法を通してでも子供を残さなければならないというような時代背景の中で彼女は苦しんでいたわけです。 자기 자신에게 자식이 없음을 자신은 고통을 가지고 있었습니다. 自分の子供がないということが非常な苦痛であったわけです。 그런데 여러분 자식이 있고 없고는 자기 마음대로 되는 것이 아니에요. 皆さん、子供を授かるということは自分の意思によってできることではありません。 저는 결혼을 하고 8년 만에 하나님께서 미카라는 자녀를 주었습니다. 私たちも一人娘でありますけれども、結婚して8年間待ちました。 근데 저희들은 가족 계획을 세운 게 아니라요. 하나님 주시면 다 받겠습니다. 그러는데 안 주시더라고요. 私たちがそのように計画したからではなく、私たちに問題があったからでもなく、神様が8年間待たせたんです。 근데 저희 같은 동료의 지금 LA에서 목회를 하고 계신데요. 목사님이 한 분 또 계셨어요. 進学校の同期の牧師がですね、今一人アメリカで牧会していますけれども、 저는 같은 시기에 신학교에도 들어가고 같이 공부하고 사역도 같이 했습니다. 一緒に進学校も入り同期であり、またこちらはヤンで彼はチャンだったの、ヤンチャンコンビと言われてましたけれども、そのように一緒に信仰生活をしました。 조금 길어요, 좀 이쪽이. 그런데 그쪽은 이상하게요. 하나님 저희는요 힘드니까 자녀를 주지 마세요 그러는데요. 애를 쑥쑥 낳는 거예요. そちらも牧師になりましたので、決して豊かではありませんので、チャン先生はですね、神様もうこれ以上いいです、子供はいいですと言って祈るんですけども、どんどんくださるんですね。 그 친구를 잊지를 못해요. その彼、忘れられないんですけれど 왜냐면 も、 제 생일날 결혼식을 했거든요. なぜかというと、私たちの牧師の誕生日にちょうど彼らが結婚式をしたんですね。 제 생일날이 되면 항상 그 친구가 생각이 나요. ですから誕生日ごとにですね、どうしてるかなと思い出します。 근데 그 친구가 결혼하자마자 애를 낳았어요. 結婚してすぐに彼らは子供を授かり、 또 낳습니다. また生まれ、 그리고서는 한국에 들어갔더니 목사님 어머님 이렇게 얘기하시는 거예요. 彼の親にですね、お母さんに言われたんですね。 야, 이게 자녀가 많은 목회하는데 얼마나 힘드니. 子供が多かったらね、牧師になるのは大変だから。 그러니까 이제 낳지 않도록 수술을 해라 그런 거예요. 強制手術しなさいと言ったんですね。 그래서 한국에서 수술을 하고 일본으로 들어왔어요. もうこれ以上子供いらないという手術をですね、韓国でしてまた日本に戻ってきて、 그런데요,
또 애가 또 생긴 거예요. 手術したのにまた生まれたんですよね。 아니 수술 안 가지려고 수술을 했는데 또 생기는 거예요. いらないからという手術をしたのにね、神様はいらない人にはくださるんですよね。 이게 사람 마음대로 안 되는 거예요. というの 그죠? はですね、本当に人の自分の意思でできないということを申し上げたいんです。 사람이 낳고 죽는 건 하나님 손에 있는 줄로 믿습니다. 神様が命を取られる命を与えてくださるのは神様なんです。 우리는 또 날라고 그랬는데도 안 되더라고요. 私たちはもう欲しくてしょうがないんですけど、8年待たされました。 주여 하나님께 물어봐야 될 것 같아. 나중에 천국 가면. なんで8年待たせたんですかと神様にね、天国に行ったら聞きたいと思いますけれど。 지나온 세월을 보면요. でも過ぎ去った日を見ますと、 만약에 하나님께서 이제 서둘러서 저에게 자녀를 주셨다면 もし私たちが望む通りにすぐにくださっていたら、 좀 많이 힘들었을 것 같아요. 本当に子供が可愛くてですね、牧会も難しかったかもしれません。 물론 아이를 키우는 기쁨도 아주 좋겠지만 子供を育てる楽しみもあるんですけれど 사실 も、 경제적인 문제도 있고요. その経済的な面も私たちも大変だったので、十分整えられてから 또 。 저는 늦게 학문의 눈을 떠가지고요. 열심히 공부하고 공부하는 과정이어가지고요. 만약에 아이가 있었다면 공부를 중단했을지도 몰랐어요. 遅くにですね、大人になってからですね、たくさん学びたいことが増えまして、もし結婚してすぐに神様が子供をくださっていたら、その勉強もできなかったかなと思って、今はちょうどいいと思っています。 돌아보면 하나님의 은혜였구나 생각해 봅니다. すべて神様のタイミングでくださった感謝だなと思います。 그래서 자녀가 있고 없으면 하나님 손에 있음을 믿고 ですから私たちが神様に子供をくださるのも神様だということを信じて、 또한 모든 것을 하나님 합력해서 제일 좋은 것을 우리에게 주실 줄로 믿습니다. 私たちの考えではなくて神様の計画の中でタイミングの中で一番いいようにしてくださると信じます。 그러나 우리들의 모습은요. でも私たちはですね、 우리 환경을 보면서 いつも環境を見て 실망도 하고요. 失望したり 좌절하고 挫折したり 넘어지게 됩니다. 倒れたりするんです。 한나의 고통은 자식이 없어서 너무 고통스러운 거예요. ハンナの苦しみは周りになぜ子供がと言われて苦しんでいるわけです。 혹시 여러분들도 주변에 있는 내 주위에 있는 환경 때문에 고통당하는 것이 있습니까? 皆さん周りにですね、子供がいらっしゃらない方がいたらそのように責めないでください。苦しんでいるんです。 내 자신이 지금 고통받는 것이 있습니까? もし私の心の中にそのような苦しみがある方いらっしゃいますか？ 어떤 사람은 태어나서 나는 왜 이렇게 가난하게 태어났어요? 가난 때문에 고통받는 사람이 있어요. もしかしたらですね、私はなんでこんなに苦しみの中で生まれたんだろう、なぜこんな貧しい家庭に生まれたんだろうと思う人がいらっしゃるんでしょう 어떤 か。 사람은 태어났는데 집안에 항상 싸움이 일어나고요. 그러한 일 때문에 고통받는 사람이 있어요. ある人はですね、もう生まれた時からいつも両親が喧嘩ばっかりしてる、そればっかり見て苦しんでいる子供たちもいます。 어떤 사람은 어떤 장애를 가지고 태어나서요. 그것 때문에 마음 아파서 늘 고민하는 분들이 계십니다. ある人はですね、障害を持って生まれてきたわけじゃないのになぜ生まれてきたら障害があったのかと悩む人もいるかもしれません。 그 고통이 완벽하게 해소된다든지 없어졌는지 이것은 잘 모르겠어요. これがですね、完全に神様がなくしてくださるかどうかはそれは私たちは分かりません。 그런데 우리에게 필요한 것이 있다는 겁니다. でもこの苦しみを除いてくださることではなく、もっと大切なことがあります。 그럴 때 뭐를 해야 하냐면 우리 기도해야 된다는 거예요. そのような時に私たちは頼ることのできる神様がいて、そこに祈ることができるということです。 그럴 때 하나님을 찾아야 돼요. その時に神様に求めなくてはいけないという 어떤 ことで 분은 す。 가난하게 태어나서요. ある人は貧しい家庭に生まれ、 그 가난을 막 욕을 하고 막 한탄하시는 분들이 계세요. ではなぜ私はこんな環境で生まれた、なぜ生まれてきたら貧しい家庭に生まれてきたんだと嘆いてばかりの子がいます。 그런데 그 가난을 그대로 나도 가난을 가지고 계속 나가면요. 내 자녀도 가난 가운데 태어나게 돼요. でもですね、もし私たちがそれを貧しいそこに目を留めて生きるのであれば、子供たちも同じ貧しい生き方をすることで終わってしまいます。 한국 사람들은요. 세계에서 교육열이 제일 뜨겁다고 얘기를 해요. 韓国の方たちはですね、世界でも教育熱がすごく高いということで有名であります。 좋은 일이기도 하지만 또 힘든 일이기도 해요. いいことでもあると思いますけれども、親御さんたちも子供たちも大変だと思いますね。 오바마 대통령도 일전에 한국의 교육열은 세계에서 제일이다 이렇게 얘기했었죠. 前オバマ大統領も韓国の教育熱は世界一だと褒めたそうで 왜 す。 그렇게 된 걸까요? なぜそのようになったんでしょうか。 저희들의 부모님들은 이렇게 생각한 거예요. 私たちの親の世代はこのように考えま 우리는 した。 참 불행하고 私たちは本当にかわいそ 참 う。 힘들지만 大変なんだ。 내 자식들은 좀 다르게 살아야 되겠다. 私と同じような思いは子供たちにはさせたくない。 그래서요 교육에 힘을 쓴 거예요. そのようにですね、自分が学べなかったこと、できなかったことを子供にさせようとするんです。 어느 나라에 가면요 땅을 파서 장사하는 사람도 있어요. ある人はですね、土を掘ってですね、何か商売しようとする人もいます。 그 땅을 파면 기름도 나오고요
지하 자원이 많으니까요. そこには油があり、また資金がいっぱいあるからです。資金がいっぱいあるからですね。 근데 한국은요, 땅을 파도 나올 게 없어요. でも、韓国はですね、掘ってもいい度ぐらいは出るかもしれませんけど、資源がないじゃないですか。 그래가지고 자녀들에게 교육을 시킨 겁니다. その代わりにじゃあ子供たちに学ばせようということになったん 자기가 です。 먹을 것을 줄이고요. 自分の食べ物を減らしながら、 허리띠를 졸라매고 そして 오비 帯を締めながらですね、子供たちに勉強させます。 그래서 어린이들이 성장하고 이렇게 왔던 거예요. そしてそのようにして子供を育てます。 어쨌든 나라 전체로 보면 많은 변화가 있지 않았습니까? 本当に韓国のという国はそのようなことで変化があったとは思います。 가끔 해외에서 오신 선교사님들과 대화를 하게 되면요. 時々ですね、海外からいらっしゃった宣教師の先生とお話をしますと、 남미 쪽에서 오신 분들하고 좀 얘기를 해봤습니다. 難民の世話なさっている先生と、南米の先生とお話をしますと、 그랬더니요. 그 나라 사람들은 뭘 하려고 하는 의식이 없는 거예요. もうその国の人たちはですね、やろうというやる気さえないんですね。 공부도 하려고 하지 않고요. 勉強しようという気もないし、 일도 仕 하려고 事 하지 しようとも 않고요. しないし、 지금 어려운 상황인데 그냥 어려움을 계속 끌고 가고 있어요. 貧しいんですけれども、その貧しさをそのまま引きずっている人生だというんです。 성격이 급한 한국 사람이 보면 막 답답한 거예요. やる気のある韓国人見たらなんでやらないんだとですね、イライラするというんですね。 우리에게 많은 불이한 좀 안 좋은 그런 환경이 있을지 모르겠습니다. 私たちの環境が良くないかもしれません。 그럴 때 우리가 해야 할 것이 そ 있어요. の時に私たちがすべきことがあります。 먼저 하나님께 기도해야 된다는 거예요. 神様に求めなくてはならないということなんです。 한나가 자기의 그 어쩔 수 없는 환경 가운데 하나님을 찾고 기도했듯이요. ハンナがですね、自分が子供を産みたくないからではなく、産めないからであったからこそ神様に求めたようにです。 또 한나에는요, 또 한 가지 사람의 인간 관계가 있었어요. またハンナにとってはもう一つの人間関係がありました。 분인나라는 사람이에요. ペニンナというもう一人の奥さんであります。 자기 남편이 자기를 끔찍하게 사랑해 주지만 이 분인나 때문에 항상 고통을 당하고 있었어요. ハンナはですね、このエルカネというご主人の愛を受けていましたけれども、ペニンナというもう一人の妻のために苦しんだんです。 분인나는요, 자식이 많았습니다. ペニンナを通してたくさんの子供が生まれたからです。 자식 때문에 힘이 들어가고 어깨에 힘이 들어가고 있었어요. その子供によってペニンナはまた傲慢になったんです。 그렇지만 남편 엘가나는요, 항상 한나를 사랑해 줬어요. たとえそうであっても、この夫であったエルカナはハンナを愛していました。 7절에 보니까 여호와의 집에 올라갈 때마다 하나님의 집에 올라갈 때마다 이렇게 기록되어 있는데요. 7節を見ますと、毎年このようにして彼女が主の宮に登っていくたびにとありますが、 하나님의 집에 올라갈 때는요, 하나님께 제물을 가지고 하나님께 제사를 드릴 때 가는 겁니다. 神様の宮に行くということ、礼拝しに行くということは神様に生贄捧げ物を持っていくことを意味します。 제물을 드리면 완벽하게 번제로 하나님께 드리는 번제도 있어요. 神様の前に完全に焼いてしまう全焼の生贄があり、 번제는요, 완전 소알 다 태워서 하나님께 드리는 걸 번제라 그래요. それを完全に焼き尽くしてしまうことを意味しますが、 근데 제물 가운데 화목 제물 같은 것도 있죠. 和解の生贄というものもあります。 그것은 하나님께 드리는 부분이 있고요. 또한 백성이 함께 나누는 그러한 부분이 있어요. この捧げ物には神様に捧げてしまう部分もあり、また一緒に民と分かち合う部分もありました。 그래서 하나님 집에 올라갈 때마다 이렇게 하나님께 나누는 그런 제물을 가지고 돌아올 때가 있습니다. 神様に礼拝をした後にですね、この和解の生贄などのように捧げた後に皆さんと分かち合う、そのようなものを持ってくる場合もあったんです。 그런 분깃을 나눌 때, 그리고 또 아까 엘가나는 제사장이라고 레위 사람이라고 그랬으니까 하나님의 종의 입장에서 가기 때문에 하나님께 받는 재물도 많은 거죠. レビ人というのはですね、礼拝を司る部族でもありましたので、その礼拝をすることによっていただくその報酬のようなものもあったわけです。 자, 그러한 것들을 나눠줄 때요, 분인나는 하나를 주면 한나는요 2개를 줬어요. そのような時に 1つ. ペニンナには1つ、そしてハンナには2つ渡したわけです。 그래서 분인나는 그것을 보고요, 뭐 화가 난 거예요. そうですね。ペニンナがですね、いつもはその分け前をですね、一つもらうのをハンナが2つもらっていたわけで、そのようなことによってハンナに対して腹を立てていたということが7節にあります。 그래서 분인나는 항상 한나를 괴롭혔습니다. ですから、そのペニンナはですね、子供がいるという傲慢はあったんですけれども、いつもハンナ、愛されているハンナをいつも苛立たせたわけです。 그래서 한나는 그것 때문에 마음이 상하고 괴로웠습니다. 子供がないだけでも辛いのにですね、そのようなもう一人の奥さんによっても辛かったんです。
오늘 본문 한국어 성경에 보면요. 격분했다고 이렇게 기록되어 있습니다. 日本語の聖書には、苛立たせたというふうにありますけれども、そのような辛さがあったわけです。 격분했으니까 막 분노가 치밀 정도로 당하는 거죠. 怒りが生じるぐらい、そのようないじめを受けたということです。 자, 이런 상황 가운데서 한나가 할 수 있었던 행동이 무엇입니까? このような状況の中でハンナが唯一できたことが何だったんでしょうか。 기도했다는 거예요. 祈りだったんです。 분인 나를 붙들고서 그래 네가 바르냐 내가 바르냐 막 싸운 게 아니라 하나님께 기도했다는 거예요. ペニーナにですね、いやあなたが正しいか私が正しいかちょっとやってみましょう、話し合ってみましょうではなく、神様にただ訴えたんです。 나에게 부끄러움을 주면요 부끄러운 얘기를 그냥 듣는 거예요. 그냥 恥ずかしい言葉をですね聞いたらそのままですねただ神様にだけ訴えたんです。 사람에게 말하지 않고요. 人には話さなかったんです。 하나님 앞에 와서 그 격분한 심정을 가지고 하나님께 와서 통곡하면서 울었다고 오늘 본문에 기록되어 있습니다. 今日の本文を見ますとですね、人に言うことができなかったので神様の前で泣きながら祈ったとあります。 예, 한국어로 읽을 때는요 그냥 여호와께 기도하고 통곡하며 이렇게 간단하게 했는데 일본어로 읽으니까 뭔가 더 가까이 오는 거예요. 하게 식구 나 있다. 격하게 울었다. 이렇게 기록되어 있어요. 日本語の聖書の方がですね激しく泣いたというふうにはっきりとですね表現しています。 통곡이라는 말이 조금 옛날 말 같은 통곡했다. 요즘에 통곡했다 뭐 이런 말 잘 안 쓰잖아요. 그러니까 와닿는 단어가 와닿는 게 좀 덜한 것 같아요. これは慟哭という、昔の言葉でありますと慟哭という言葉で表現されています。 그런데 일본어는 아주 격하게 감정이 너무 격해가지고 엉엉 울었다 이렇게 표현되고 있는 もう 거죠. 悔しくてですね、もうどこにもぶつけることのないその苛立ちを神様に恩を泣きながらぶつけて祈ったんで 여러분 す。 사람들에게 얘기를 듣고 그런 때가 있습니까? 皆さん人によってこのように苦しめられて神様に叫びたい時がありますか？ 그럴 때 사람에게 얘기하면요 싸움밖에 안 되고 そのような時にですね、人に言ったってそれは争いにしかなりません。 또 해결책도 없습니다. そして 해결도 안 돼요. そうしたからといって解決するわけでもありません。 내 분을 막 토한다 그래도요 더 분이 나고요 사그러들지 않습니다. それをですね人にぶつけたところでですね、それは解決には何もなりません。 이럴 때 어떻게 되겠습니까? 皆さんそのような時どうするんですか？ 이럴 때 하나님께 기도해야 될 줄로 そのような 믿습니다. 時に神様にぶつけてみてください。 주님을 찾으시기 바랍니다. そして神様を探してみてください。 아이 목사님 저는 요즘요 신앙생활이 아주 잘 원만하고요 그럴 일 없어요 괜찮아요 이러시는 분도 있을지 모르겠어요. いや私はそんな悔しいこともないし、そんなに泣きながら叫ぶような悔しいことも何も大丈夫ですよという方もいらっしゃるかもしれません。 그렇지만 미리 마음속에요 이 말씀을 잘 간직하고 있기 바랍니다. 皆さんこのことをですね覚えておいていつも心に留めておいてほしいんです。 우리가 인생 살면서 어떤 일이 일어날지 모르는 거예요. 私たちがどのような場面でこのような祈りをする必要に迫られるかわからないからです。 주위 있는 사람 때문에 이렇게 통곡할 일이 여러분 생기거든요. 사람에게 원망하지 말고 하나님께 나오시기 바랍니다. このようにですね本当に人に言いたくて何かこのですね言い訳をしたい、もう釈明したいという時こそ神様に全部訴えてください。 어저께 우리 집사님 회개 이제 정리하면서요 이런 말씀을 좀 나눴습니다. 昨日ですね今日の準備をしながらある司さんがおっしゃいました。 목사님 사람은요 사람을 잘 만나야 돼요. 先生、人ってねいい人と会わなくちゃいけないですよね。 가만히 생각해보니까 그 말이 맞는 것 같아요. 本当にそうだったと思いますね。 교회를 왔는데 교회에서도요 당한 게 너무 많다는 거예요. 教会に来てみましたけど、教会でもいろいろな人がいますねというんですね。 우리 교회 없습니다. う 우리 ち 교회. の教会の話じゃないですよ。 교회에서 사람을 잘 만나야 돼. 교회에서. 本当に教会の中でも信仰の良い方とお付き合いをしなくちゃいけないんです。 여기 있는 사람들 중에 나는 완벽하다 하시는 분 계십니까? 皆さんここに座っていらっしゃる方の中で私は大丈夫 100% 私は大丈夫ですよという方いらっしゃいますか？ 우리는 피차에 서로 부족한 사람들입니다. お互いにみんな不完全な人間であると思います。 제가 컨디션이 좋을 때도 있지만요, 좀 안 좋을 때도 있는 거예요. で 사람은. すから人ですから調子のいい時も悪い時もあります。 그래서 언젠가는요 사람끼리 부닥치는 반드시 있게 돼 있어요. ですから教会というのはですね問題がないはずがないんです。 그래서 그러한 일이 있을 때에 한나를 우리가 생각해야 되겠다는 거예요. そのような時に私たちがハンナを思い出したいと思います。 그럴 때 하나님 앞에 기도해야 될 줄로 믿습니다. 神様にだけは訴えることができます。 내 주위에 가까운 사람하고 이렇게 당할 때도 있어요. 一番近い人からもしかすると苦しめられるかもしれないんです。 브린나는요 집안에서 항상 살을 맞대고 사는 사람이에요. ハンナとペニンナはいつも同じ屋根の下で住んでいた人じゃないですか。 가족이거든요. 家族でしょ。 그런데 그 가까운 사람을 통해서 고통받고 있는 거예요. 一番近い人から受ける傷というのが一番大きいんじゃないでしょうか。 우리 신앙생활하면서 교회에 있으면서요 서로 부딪히고 고통받는 게 당연히 있습니다. 当然私たちは教会というところは人という不完全な人が集まるところです。罪人が集まるところですから必ず争いがあります。
그럴 때 하나님께 나와서 기도해야 될 줄로 そのよう 믿습니다. な時こそ神様だけに訴えましょう。 자, 이렇게 하나님께 나와서 한나는 기도를 했습니다. ハンナはこのように祈りました。 마음이 괴로워서 하나님께 기도해야 돼요. 苦しみを神様に全部申し上げたんです。 그리고 그 원인 제공된 나에게 자식이 없다는 것에 대해서 하나님께 토선하면서 기도하게 되죠. また自分が望んでそうなっているわけではないのに子供がないということについて神様に申し上げたんです。 서원을 하게 됩니다. そして請願します。 서원이라는 게 뭡니까? 誓いの祈り、このような請願の祈りというのはどういうことなんでしょうか。 제가 서원이라는 건요. 하나님 내게 이렇게 해주시면요. 나는 이렇게 하겠습니다 하는 거예요. 誓いの祈り、請願の祈りというのはですね、神様がもしこのことをしてくださるのであれば私はこうしますという約束であります。 아니면 나는 이렇게 하겠습니다 하고 하나님과 약속하는 거. 이것이 서원 기도예요. あるいは神様がしてくださらなくても私は神様に対してこのようにしますと約束することです。 여러분 서원 기도는 하나님께 했으면 약속이기 때문에요. 꼭 지켜야 되는 거예요. 聖書にはですね、このように請願の祈り、神様との誓いの祈りをした人は必ずそれを遅らせてはならないと聖書に書いてあります。 그래서 서원은 신중하게 해야 됩니다. ですから、軽々しく自分の気分で請願をしてはいけません。後で守れないようなことはしてはいけません。 저희 형님은 의학을 공부했었어요. 牧師の兄はですね、医学の勉強をしていました。 그런데 고등학교 때 서원 기도를 한 것이 생각이 났대요. でもその医学の勉強をしながらですね、高校生の時に神様と請願の祈りをしたことを思い出したらしいんです。 하나님, 저는 주님의 종이 되겠습니다 하고 서원 기도를 했었어요. 神様、私は主のしもべになりますと高校生の時にですね、神様に請願の祈りをしていたことを忘れていたんです。 나중에 그것이 생각이 났어요. 思い出して、 그래서 나중에 신학으로 편입을 해서요. 다시 하나님의 종이 됐습니다. その医学の道を全部捨てて神様の道に歩むことにしました。 저희 형님이 개척을 할 때의 일이에요. それは牧師の兄がですね、開拓する時のことでありました。 기도를 아주 집중하고 열심히 할 때의 일이었습니다. 一生懸命神様に集中して祈っている時のことでした。 어떤 한 귀신 들린 사람을 데리고 부모님이 찾아왔어요. あるですね、子供、悪霊に疲れた子供を連れたご両親が入ってきました。 이 애가 귀신 들린 것 같아. 목사님 기도 좀 해주세요. 牧師先生、今この私の子供がですね、悪霊に疲れているようですからどうか祈ってくださいと。 그래서 머리에 손을 얹고요. 주여 하면서 간절하게 기도하면요. 얘가 막 혈기왕성했던 얘가 갑자기 풀이 푹 죽어가지고요. 배추에 소금 뿌린 것처럼 푹 그렇게 줄어들었어요. そして頭の上にですね、イエス様の皆によって祈りますと、本当に力がいっぱい血の気の多い青年だったんですけれども、塩漬けにしたキムチのようにですね、シューッと力がなくなってしまいました。 그런데 이제 기도하다 보면요, 뭐 짧은 시간이 아니라 이게 계속 싸워야 되는 거거든요. 기도하다 보면 힘들어가지고 조금 주여 하면서 조금 쉬면요, 얘가 갑자기 쑥 일어나는 거예요. そしてですね、祈りというのもですね、祈ったらすぐにピョンと悪魔が出ていくわけじゃなくてですね、続けて祈るんですけれども、ちょっとですね、その祈りの力を弱まってくるとですね、急にそのしおれたキムチが急に力が入って、と力がね、入ってきたんですね。 그래서 계속 싸우는 거, 주여 했다가 또 죽었다가, 주여 했다가 죽었다가 그런 거예요. ですから、シューと言ってあれまたそのキムチが立ったり、またシューと祈ったりですね、そのように戦いました。 반복해서 기도하는 가운데 하나님께서 만져주셔가지고요. 얘가 이제 사람하고 대화할 수 있는 수준까지 온 거예요. そしてそのように悪霊と戦いながらですね、長時間祈ったんですけれども、ある程度人と話せるぐらいまで回復しました。 그래서 대화를 해보니까 이런 사정이 있었던 거예요. で、そのことを話してみますと、このような事情が分かりました。 이 아이가 고등학교 때요, 전교에서 1등을 한 겁니다. その学生は高校生の時に全校で1位の成績だったそうです。 그리고 이 아이는요, 하나님 나는 주의 종이 되겠습니다 하고 이렇게 서원을 했어요. そして彼はですね、神様私は主のしもべになりますという請願の祈りを高校生の時にしたというんです。 그리고 어렸을 때 이 부모님들이 이 아이는 내가 주의 종으로 하나님 드리겠습니다 하고 부모님들이 서원 기도를 한 거예요. そしてですね、そのご両親連れてきたご両親も神様この子を神様に捧げますと約束をしたというんです。 그런데 고등학교 때요, 얘가 전교 1등을 하는 거예요. でも高校生になった時に全校で1位になり、 그래서 얘는 신학교가 아니라 서울대 법대를 가야 된다고. いやいや神様に捧げるのはもったいない、こんなに頭がいい子をソウル大学に入れなきゃと思いを変えたわけです 그 ね。 서울대 법대에 합격한 거예요. そしてソウル大の法学部に入ったんです。
그런데 이 친구가 2학년이 되는부터 갑자기 시름시름 할 때 이상해지기 시작하는 거예요. そして大学の2年生の時から彼が急におかしくなり始めたんです。 그리고 대화가 안 되는 막 미쳐버린 사람이 돼버린 거죠. 完全にですね、対話もできない人になってしまいました。 그래서 나중에 이 사정을 알고 기도하고 하나님께 서원 기도하는 거 지켜야 된다. 그래서 나중에 신학교에 편입해서 주의종이 되었습니다. そしてそのことが分かりましたので、神様に請願したことを遅らせてはならない、早くこの子を進学校に送りなさいということで、主のしもべになるようになりました。 하나님께 결심한 것을 여러분 흩트지 마시고 지키시기 바랍니다. ですから神様に請願をしたことはですね、必ず守らなくてはなりません。 그런데 때로는요 정말 잘못된 서원을 할 경우가 있어요. ところがですね、問題なのは時々ですね、間違った請願の祈りをしてしまうことがあるということです。 정말 이것은 하나님 앞에 이건 잘못된 것이다 할 때는 어떻게 돼요? 잘못된 서원을 할 때는 もし間違ってですね、軽々しく請願をしてしまった場合はどうしなければいけないかというと、 하나님께 회개 기도해야죠. 하나님 잘못했습니다. 용서해 주세요 하고 그것을 해결할 수 있는 방법을 찾아야 돼요. 하나님 어떻게 하면 되겠습니까? 軽々しくですね、自分の思いで神様に請願の祈りをしてしまいました。神様これを本当に悔い改めますと、神様許してくださるまでどうしたらいいか許しを請わなくてはなりません。 사사 중에 입다라는 사람이 있어요. 獅子の中にエフタという人がいましたが、 이 사람은 항상 옷을 입어서 뭘 입나 봐요. 그래서 입다인가 봐요. そういうことです。はい。これはちょっとすいませんに韓国語のギャグなんでね。 그런데 이 친구가요. 주위에 있는 적들하고 싸우면서 하나님께 이런 서원 기도를 한 거예요. 彼がですね、このように祈ったんですね。 하나님, 이 전쟁에서 하나님 내가 이기면요. 돌아올 때 제일 처음에 나를 맞이하는 사람한테 하나님 바치겠습니다. 그런 거예요. 彼はですね、勇士、獅子でしたから戦争に出ていくときにですね、神様、これから戦争に出ていきます。そして戦争で帰ってきたときに、戦争で勝って帰ってきたら、もし神様が勝たせてくださったら、その戦争から帰ってきたときに一番最初に私をお帰りなさいと迎えてくれた人、その人を神様に捧げますと祈った請願の祈りをしたんです。 그리고요. 돌아오는데 누가 맞이합니까? 戦争で帰ってきて、勝って帰ってきたらですね、 자기 외동딸. 그러니까 외동딸이니까 우리 미카 같은 애. 걔를 어떻게 죽여? 어떻게 하나님께 드려요? 그 걔가 맞이한 거예요. 戦争に勝たせていただいた、そして請願をしたんですから、帰ってきて一番最初に誰が迎えてくれるかなと思ったら、自分のまさに一人娘が迎えてくれたわけです。 근데 서원을 했다고요. 이 애를 정말로 불에 태워서 죽여버린 거예요. 나중에. でも自分は神様に約束をしました、請願をしましたということで、生贄としてこの娘を本当に捧げて火で焼いてしまったわけです。 부모가 제물로 이렇게 드린다는 게 얼마나 마음이 아플까요? どんなにその一人娘を火で焼いて神様に捧げるということは本当に考えられないことです。 하나님께 서원을 지켰다라는 점에서는 신앙이 위대하다 인정을 해야 될지 모르겠습니다. 神様に約束をしたことを守ったという信仰の面で私たちは認めるべき人物かもしれませんが、 우리가 이 세상을 사는 도덕적인 관념에서는요, 사람을 죽이는 건 좋은 건 아니잖아요. でもその請願をですねすることでも他のことでも請願ができたと思いますけど、何も人を捧げますという請願をしなくてもよかったと思うんです。 성경은 그리스도를 나타내기 위한 모든 것이 그리스도와 연관되어 있기 때문에 영적인 교훈을 주기 위해서 이 기사를 우리에게 주신 겁니다. 聖書はいいお話として書かれていることではなくて、旧約聖書も新約聖書もすべてキリストを表すために書かれている本ですから、このような事件を通して私たちは教訓を得なくてはなりません。 자녀를 죽여야만 되는 하나님 아버지의 마음을 거기서 읽을 수도 있고요. ここで神様が一人子イエス・キリストをお捧げしたこの心を読むこともできるかもしれませんが、 여러 교훈을 우리가 얻을 수는 있지만 このように受けることができるかもしれない教訓かもしれませんが、 우리들의 실제적인 삶에 있어서 私たちの実生活において 우리가 잘못된 서원을 했다면 このように間違った請願をしてはいけないという教訓として受け取ることもできるんじゃないでしょうか。 사람을 죽이는 게 아니라 살리는 것을 하나님 어떻게 도와주세요라고 회개하고 주님께 도움을 구해야 됩니다. 本当にこのように人を殺すことが目的ではなくて、私たちの目的は人を生かすことにならなくてはならない、悔い改めではならない事件であると思います。 그래서 서원은 신중하게 해야 되겠다는 거예요. ですから請願の祈りというのは私たちは軽々しくしてはいけません。 하나님 내게 자녀를 주세요. 神様、私に子供をください。 네, 그러면 이 아이를 하나님께 바치겠나이다. そうすれば私がこの子を神様にお捧げします。 이 아이는요 태어나면 절대로 머리에 삭도를 대지 않겠습니다. 私はこの子をなじり人として育てます。この子の頭にカミソリを当てます。要するに髪を切りませんということです。 머리를 자르지 않겠습니다. 髪を切りませんということは神様に捧げたものですという意味です。
머리를 자르지 않는 것은 하나님께 드려진 자라는 나실이라는 의미예요. これはナジル人としての風習であります。 하나님께 드려진 자 이런 뜻이에요. 神様に捧げられたものという意味です。 그리고 한나는 이 아이를 낳게 됩니다. このように請願をしてハンナは神様から子供をいただきます。 그리고 그대로 이 아이를 하나님께 드렸어요. そして神様がくださったんですから、その約束した通りに神に捧げるんです。 시간이 많이 갔지만 짧게 또 하겠습니다. 마지막입니다. 이렇게 이 소원 기도를 하는데 한나의 이 기도는요 간절한 기도였다는 거예요. ハンナのこの切なる祈りを神様は聞いてくださいました。 이 격분한 심정 가지고요. 여러분 상대방 사람으로 인해서 고통받는 이 감정을 가지고 하나님 앞에 나온 거예요. 神様の前にそのまんま人から受けた傷をそのまま持ってきて神様に訴えたんです。 막 마음이 막 격동하고요. 막 뭐를 얘기해야 될지 하나님을 어떻게 얘기해야 될지 모를 때는 여러분 어떻게 말소리가 여러분 나옵니까? 皆さん本当に自分が心が悔しくて言葉にならないぐらいの祈りをしなさいと言われても言葉にならないぐらいの時に皆さんどうしますか？ 하나님께 울면서 그냥 기도를 하는데 말소리도 안 나왔을 거예요. まあ激しく泣きながらとありますけれども言葉にもならない祈りだったと思います。 그런데 처음엔 엉엉 울다가요 너무나 이게 힘드니까 나중에는요 이분이 이렇게 하나님께 뭐라고 얘기하는데 소리가 안 나오는 거예요. あまりにも激しく泣きましてですね、心で祈ってるんですけども、もう声も出ないぐらいまで祈ったんです。 주위에서 보면 미친 사람 같이 보였을 거고. その姿を見た人は本当に気が狂ったというふうに見たでしょう。 엘리자상 그것을 보면서 아이고 여자가 대낮부터 술 먹고서 난리야 하면서 이렇게 보고 있었어요. そして宮殿に来て祈っていたんですけれども、その宮殿の管理者でありましたエリという祭司がですね、この女性昼間からお酒に酔ってるのはおかしな人だなというふうに思うぐらいだったんです。 그래서 여러분 그런 마음이 있거든 교회 오셔서요. 하나님께 이 한나처럼 그렇게 기도하시기 바랍니다. 皆さん言葉にならない祈りがあるときはそのまま神様の前に来て祈ってください。 다른 사람이 보면요, 저 사람 이상하지 않아? 이렇게 볼 정도로 이상한 모습일지도 모르겠어요. 人がおかしいと思っても大丈夫です。 교회 와가지고요, 주여 하면서 부르면서 기도하면요, 세상 사람들이 보면 저 이 사람 좀 이상한 맛이 갔네 이렇게 볼지도 모르겠어요. もう大声で泣きながら祈ったらですね、あの人ちょっと気が狂ったこの教会おかしいんじゃないと思うかもしれません。 가끔 교회 와가지고 이렇게 하면 주여 이렇게 부르짖는 사람이 있으면 여러분 같이 옆에서요 그 사람에서 기도해 주시기 바랍니다. 皆さんそのような方がいらっしゃったらですね、一緒に祈ってあげるといいんです。 그리고 또 주여 그렇게 기도하면요, 나도 기도하러 왔는데 저 사람 때문에 난 기도를 못 하겠어 이럴 때도 있어요. 祈りに来た時にですね、もしかしたら泣きながら祈る人がいて、私はあの人の祈りが妨げになって祈れないという方がいらっしゃるんでしょうか。 그러면은 저기 뒤에 다른 방에서 기도하든지 밑에서 기도하시든지 아니면 옆에서 더 크게 주여 하고 기도하시기 바랍니다. その時はですね、別に場所を変えて祈ってもいいし、もっと大きい声で主よと祈ってもいいですし、方法はいくらでもあります。 사실 하나님께 기도할 때는요, 집중을 하면 다른 것이 신경이 안 쓰여요. 本当はですね、神様に集中して祈る時は他に気がいかないんですね。 뭐 죽게 생겼는데 뭐 다른 거 신경 쓸 게 어디 있어요? もう他に頼るとこないで神様しかないのに神経使う暇もないんです。 한나는 그러한 모습이었어요. ハンナの祈りはそのような祈りでした。 엘리 제사장이 이렇게 보고 있음에도 불구하고요, エリ祭司がです横に来て、この人おかしいんじゃない？ 미친 듯이 기도한 거죠. このおかしいんじゃないと言われても気づかないぐらい一生懸命祈ってたんです。 기도하실 때 여러분 다른 사람 신경 쓰지 말고 기도하시기 皆さん 바랍니다. 他の人に神経を使わないで主だけを見上げて祈りましょう。 그런 기도도 우리에게 필요한 そのよ 거예요. うな祈りが私たちには必要じゃないんでしょう 좀 か。 길어졌는데 결론의 말씀입니다. 結論を申し上げます。 한나는 기도의 사람이었습니다. ハンナは祈りの人でありました。 우리의 고통이 있을 때에, 私たちに苦しみがあるとき、 주는 환경에 많은 장애물이 있을 때에, 障害物があって自分の環境が許されないとき、 사람의 문제로 우리의 마음이 격동할 때에, 人の心によって苦しめられるとき、 그때 우리가 하나님께 기도할 찬스인 줄로 そのよう 믿습니다. な時こそ神様だけ見上げるチャンスなんです。 어떻게 결과를 나중에 보면요, 結果を後で見ますと、 그 일이 있었기 때문에 사무엘은 위대한 선지자가 나올 수가 そのよ 있었어요. うなことがあって、そのような祈りがあったからこそ偉大なサムエル預言者が生まれたのでありま 자, す。 그렇다면요, もしそうであれば、 우리 생활 가운데 私たちも生活の中で 환란이 있고, 苦しみがあり、 고통이 있고, 困難があり、 지금 내 감정이 복받쳐서 막 격동하는 그런 상황이 있을 때에 自分の心が自分でも収められないぐらいの怒りが生じるとき、 그것에 지지 말고 하나님께 기도하시기 바랍니다. そこで負けないでください。主に祈りましょう。 그 기도를 통해서 その祈りを通して 사무엘 같은 위대한 선지자를 우리에게 허락하시는 거예요. 神様の奇跡を見ることができます。 그때 기도하면요, その時の祈りが、 그 고통이 오히려 우리에게 축복이었구나라고, 苦しみがなかったら私は主に叫んで祈らなかっただろうと。 이
그 고통 때문에 내가 복을 받았다라고 고백할 그때가 올 줄로 믿습니다. 後でですね、その苦しみがあったからこそ私がこの祝福をいただいたということができる日が来ます。 우리가 나라를 위해서 기도하고 国のためにも祈ります。 가정을 위해서 家族のためにも祈ります。 또 일본 복음안에서 여러분 기도하시길 日 예수님으로 本福音化のために 축원드립니다. も祈りましょう。お祈 기도하겠습니다. りします。